น้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้ด้วยพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระ ศิลาโชโต ขอกับคณะสงฆ์นะ ขอเจริญพรนะ ญาติโยมทุกคนทุกท่านนะ ต่อไปในเวลานั่งสมาธินะ ฟังธรรมะนะ มื้อนี้วันที่ 21 นะ กรกฎาคม 2569 นะ ฟังธรรมะในช่วงกิจกรรมนะ ช่วงค่ำๆ นะ สวดมนต์ทำวัตรนะ เสร็จแล้วก็นะ นั่งสมาธินะ ฟังเทศน์ฟังธรรมนะ เพื่อจะเฮ็ดให้เราฉลาดขึ้นนะ จะได้เข้าใจนะ ในสิ่งที่ควรที่เข้าใจนะ เมื่อเข้าใจสิ่งนะ ที่มันควรจะเข้าใจแล้วก็จะนะ นำไปใส่ในชีวิตนะ ที่มันมีอยู่นี่แหละนะ มีอยู่ในปัจจุบันนี่นะ เรื่องของธรรมะนะ เอามาใส่ในชีวิตที่ปัจจุบันนะ คันเฮาบ่ฮู้ธรรมะนะ ปัจจุบันของเฮานะ ชีวิตของเฮาที่มีอยู่นี่มันก็มีความทุกข์นะ มีปัญหา มันสับสนวุ่นวายนะ การเป็นการอยู่นะ อย่างต่างๆ นะ มันก็บ่ถูกต้อง บ่เหมาะสมนะ มันบ่สมควรแก่นะ การเกิดมาได้เป็นคนนะ ที่พัฒนาตนเองได้อะนะ คันบ่มีการศึกษานะ มันก็บ่สามารถที่จะพัฒนาตัวเองให้เดินทางไปในทางที่มันควรที่จะเป็นไงนะ คันเฮาพัฒนาตัวเองได้ เฮาฝึกฝนอบรมตนเองได้นะ ชีวิตของเฮามันก็เดินทางไป จากมื้อนี้ไปหามื้อตายนะ มันก็เดินทางไปอย่างถูกต้องเหมาะสมนะ ได้เกิดมาแล้วนะ คันได้ศึกษา ได้เรียนรู้ธรรมะนะ ก็จะรู้ว่าประโยชน์นะ ของธรรมะนี่มันมีคุณค่านะ มันเฮ็ดให้คนเฮานะ ที่เกิดมาเป็นนะ เป็นคนนะ ได้เกิดมาแล้วนะ จะใช้ชีวิตอยู่นะ จากนี้ไปหามื้อตายอะนะ มันจะเป็นนะ เป็นคุณเป็นประโยชน์แบบใดนะ เมื่อศึกษาแล้วเข้าใจแล้วก็จะนำมาใช้นะ ใช้จากนี้นะ จากต้น ตั้งแต่มื้อนะ มื้อที่เขาเข้าใจนี่แล้วนะ ทำตัวเองให้ฉลาดแล้วก็นะ เข้าใจธรรมะแล้วนะ มันก็นะ พึงรักษาตนเองนะ เรียกว่าฉลาดรู้ธรรมนะ เข้าใจธรรมะนะ ธรรมนะ ธรรมก็ย่อมรักษาผู้ประพฤติธรรม อย่างเพิ่นว่านะ คันเฮารู้ธรรมะนะ ธรรมะก็จะมารักษาเฮาไว้นะ ถ้าเฮาบ่รู้ธรรมะนะ ชีวิตของเฮามันบ่มีธรรมะนะ คุณธรรม ศีลธรรม อิหยังก็บ่รู้ โลกิยธรรมก็บ่รู้ โลกุตตรธรรมก็บ่รู้ บ่รู้จักอย่าง เป็นคนขาดศีลขาดธรรมนะ มันก็ต่ำเหมือนหมาเหมือนแมว เพิ่นก็เปรียบเทียบให้ฟังว่าเนี่ย คนเฮานี่นะ คันไร้ซึ่งศีลธรรมนะ ชีวิตมันก็ตกต่ำเหมือนหมาเหมือนแมว มันก็ถูกต้องแล้วนะ บ่ไร้ มันไร้ศีลธรรมไง บ่รู้ธรรม บ่รู้นะ บ่รู้อิหยังเป็นประโยชน์ ว่าเป็นประโยชน์ แยกแยะอิหยังบ่ได้นะ มันก็ต้องเหมือนหมาเหมือนแมวอะ เพราะมันบ่รู้จักนะ บ่รู้จักอิหยังเป็นประโยชน์ ว่าเป็นประโยชน์นะ มันบ่รู้จักการพัฒนาตนเองนะ บ่รู้จักการศึกษานะ บ่ทำตนให้ตนเองฉลาดขึ้น บ่พัฒนาตนนะ บ่ประพฤติตนให้มันนะ ไปโดยธรรมอะ หมาแมวอะ มันก็บ่รู้จักนะ ไปสอนมัน มันก็บ่เข้าใจนะ ไปสอน มึงรู้จักบ่ ศีลธรรม คุณธรรมคืออิหยังนี่ อันนี้แม่มึงเนี่ย มึงอย่าไปกัดเพิ่นเด้ ยามกินนะ ควรที่สิให้แม่กินนำ บ่แม่นว่ามึงใหญ่แล้ว มึงสิกัดแย่งแม่มึงกิน มึงรู้จักอยู่บ่ แม่มึงแต่น้อยๆ เลี้ยงมึงมา เอานมให้มึงกินเด้ หมามึงรู้จักบ่ ให้สอนหมา มันก็บ่ฮู้ มันว่าซั่นนะ ยามเวลามันใหญ่มา มันแย่งกันกิน แย่งกันอยู่ บางทีมันเป็นศัตรูกันกับแม่มันนั่นแหละ แม่มันก็ใหญ่มาแล้ว มันก็บ่สนใจ มันก็บ่รู้ แต่น้อยมันก็เลี้ยงลูกมันนะ ใหญ่ขึ้นมาก็โตไผโตมัน ตามสัญชาตญาณของสัตว์ เพิ่นว่า บ่ว่าแต่หมา แมว นก หนู อิหยังก็มีสัญชาตญาณนะ คนเฮาคือกันนะ มันก็อยู่ตามสัญชาตญาณ ถ้าเกิดบ่มีการศึกษานะ ขาดการศึกษานะ อยู่ตามสัญชาตญาณ สัญชาตญาณมันก็อันเดียวกันนี่ สัตว์โลกอะนะ เกิดมามันเป็นภพภูมิของกามนะ มันก็ดิ้นรนหากามเสพนะ แย่งถิ่น แย่งที่กันอยู่นะ แย่งที่ แย่งถิ่น แย่งดิน แย่งดอน แย่งเฮือน แย่งซาน แย่งทรัพย์สมบัติเนี่ยนะ แย่งถิ่นกันอยู่ แล้วก็แย่งคู่นะ ตัวผู้ตัวเมียนะ ผู้หญิงก็เป็นตัวเมีย ผู้ชายก็เป็นตัวผู้นะ บางคนก็เอิ้นว่าผู้หญิงผู้ชายไง หมาก็เอิ้นตัวเมียตัวผู้ ตัวแม่นะ แย่งคู่กันเสพ เห็นบ่ แย่งกินกันอยู่ แย่งคู่กันนอนนะ แย่งของกินของใช้นะ โอ้ย สารพัดแนวแต่สิแย่งกันนะ แย่งยศ แย่งตำแหน่งนะ แย่งสรรเสริญ ดิ้นรนเพื่อจะได้มาซึ่งความสุขนะ แต่ละคนมันก็นะ แข่งขันแก่งแย่งกันนะ แก่งแย่งกัน แล้วทีนี้มันก็นะ จะเบียดเบียนกัน ด้วยเหตุที่ความต้องการ ความอยากนะ กิเลสตัณหาความอยากนะ บางทีบอกเกิดจากสัญชาตญาณของความเป็นสัตว์นะ ที่มันหิวโหย นี่ เรื่องกามนะ กามทั้งหลาย โลกธรรมกามคุณ หมาแมวมันอยากเป็นใหญ่กันนะ มันก็มีฝูง มีจ่าฝูงอะ หมาก็มีจ่าฝูง แมวมันก็มีเขต มีถิ่นของมันนะ ข้ามถิ่นข้ามแดนไป มันก็กัดกันทะเลาะกัน คนเฮาคือกันนะ มันก็แย่งกันนะ อยากมีอำนาจวาสนา อยากได้นู่นได้นี่นั่นนะ มาเป็นของตนเองนะ เรียกว่าโลกธรรม กามคุณ พัสดุกามทั้งหลายนะ คนเฮามันก็แย่งกันนะ แย่งกันนะ โดยสัญชาตญาณนะ ที่เฮามีอยู่ นี่เรียกว่าโดยสัญชาตญาณนะ เนี่ย แต่ถ้าเฮามีการศึกษานะ มันก็แตกต่างกันนะ มันบ่แม่นแค่สัญชาตญาณของสัตว์อย่างเดียวนะ คนเฮานะ มันศึกษา มันพัฒนาได้นะ ศึกษาพัฒนาได้นะ ก็มาเรียนรู้เรื่องนะ คุณธรรม คุณงามความดี อันนี้เอิ้นว่าศีลธรรม คุณธรรมนั่นแหละ เพิ่นบอกนะ คนเฮามีคุณธรรม มีศีลธรรม มีคุณงาม มีความดี มันสามารถที่จะพัฒนาตนเองได้นะ รู้จักเรียนรู้ รู้จักบาป รู้จักบุญนะ รู้จักคุณ รู้จักโทษนะ เนี่ย พ่อ อันนี้แม่นะ อันนี้พี่ อันนี้น้อง อันนี้ครูบาอาจารย์นะ เฮาควรประพฤติปฏิบัติจั่งใด อิหยังก็จะสอนนะ เรื่องอันนี้ เรื่องคุณธรรม ศีลธรรมประจำใจ คือมันจะถูกปลูกฝังมาตั้งแต่น้อยๆนะ เฮาใหญ่ขึ้นมา พ่อแม่ก็จะสอนว่าเนี่ย ให้กตัญญูนะ จักบุญคุณพ่อแม่ ให้เฮ็ดโน่นนี่นั่น มันก็จะสอนนะ สอนเฮามา ปลูกฝังลูกหลานมานะ เฮ็ดเป็นตัวอย่างนะ แล้วพ่อแม่บางคนก็เลี้ยงนะ เลี้ยงพ่อเลี้ยงแม่ให้ลูกให้เต้าเบิ่ง แม่นบ่นี่ เป็นตัวอย่าง เป็นแบบอย่างนะ เฮ็ดแบบนั้นแบบนี้ แล้วก็สอนไปนำนะ พาเข้าวัดเข้าวา ให้ลูกจักบาปจักบุญ ให้เกรงกลัวในสิ่งที่มันนะ มีโทษ นะ ให้ทำสิ่งที่มันเป็นประโยชน์ อิหยังก็จะสอน อันนี้เรื่องคุณธรรม ศีลธรรมนะ ก็สอนกันมาได้นะ สอนกันมานะ คนมันก็เลยอยู่นำกันได้นะ ดีกว่าสัตว์อย่างอื่นไงนะ บ่กัดกัน บ่ทะเลาะกัน บ่แย่งนะ นะ บ่เบียดเบียนกันนะ พี่น้องนะ ก็นะ ฮักกัน เรียกว่าสมัครสมานสามัคคี ลูกเต้าก็รู้จักกตัญญูกตเวทิตานะ มันก็เป็นเรื่องของการศึกษาทั้งนั้นนะ บ่แม่นอยู่ดีๆ เกิดมามันสิฮู้จักโลด มันบ่แม่นนะ มันเกิดมาจากการศึกษาเรียนรู้ จากการเฝ้าดู โอ้ พ่อแม่เฮาเฮ็ดจั่งซี้น้อ เพิ่นเลี้ยงพ่อเลี้ยงแม่ให้เห็นนะ บ่แม่นว่ามื้อใด อันพ่อกับแม่ก็ด่าแต่ อันพ่อใหญ่กับแม่ใหญ่กับตากับยาย ยามใดเจ้าสิตาย ยามใดเจ้าสิตาย เฒ่าเฮาสิตายแล้ว อยู่ยังโดนแท้ ลูกเต้าลูกหลานเฮาเห็น เขาก็เฮ็ดนำบัดนี้ เขาใหญ่ๆ ขึ้นมาก็ เนี่ย ยามใดแม่กูสิตายเทื่อวะ อยู่จ่มเบิดปี เห็นจ่มมาตั้งแต่พู้น ตั้งแต่เฮาเป็นเด็กน้อย จ่มให้พ่อใหญ่แม่ใหญ่ จ่มให้พี่ให้น้อง จ่มให้หมาให้แมว พ่อกับแม่เฮานะ เป็นตัวอย่างบ่ดีเฮ้ย นั่นเป็นตัวอย่างบ่ดี ไอ้เฮาก็จื่อมาไอ้บัดนี้ ใหญ่ขึ้นมา ก็เอาคืนนึงนั่นแหละนะ มันเห็นเลย มันเคยชินนี่ เคยชินกับเห็นพ่อเห็นแม่บ่นด่า เห็นพ่อเห็นแม่กิน เห็นพ่อเห็นแม่เที่ยว เห็นพ่อเห็นแม่ทะเลาะตบตีกัน ลูกเต้ามันก็เฮ็ดตามนะ มันเป็นตัวอย่างนะ มันมีตัวอย่างที่บ่ดีนะ มันก็เลียนแบบ ธรรมชาติของเด็กน้อย มันบ่มีคนอบรมสั่งสอนนะ มันก็บ่ฮู้เนาะ มันก็ขาดสติปัญญา มันก็เฮ็ดนะ มันอยู่ในสิ่งแวดล้อมแบบนั้นก็เป็นแบบนั้นนะ บางครั้งบางทีมันก็บอกว่าลูกไม้มันก็หล่นไปบ่ไกลต้นนะ นะ ลูกผลไม้อะนะ ต้นบักม่วงนะ มันก็หล่นลงมาเป็นบักม่วงอะ มันก็หล่นอยู่นำหมู่นั่นล่ะนะ มันสิไปหล่นอยู่ใต้ต้นมะพร้าว มันเป็นไปบ่ได้ เห็นบ่ มันก็หล่นอยู่ใกล้ๆต้นมัน คันปลูก นอกเสียจากปลูกไว้เฮียงกัน มันก็สิกิ่งมาก็ได้ แต่คันปลูกไว้ห่างกันจั่งใด มันก็บ่หล่นลงมาก็เป็นบักม่วงนะ มะพร้าวปลูกไว้ก็หล่นลงมาเป็นมะพร้าว มันเป็นบักม่วงไปบ่ได้ คันต้นใกล้ๆบ่มีนะ มันก็เป็นลูกอันเดียวกันไงนะ มันก็ปลูกฝังกันมานะ เรื่องคุณธรรม ศีลธรรมนะ ปลูกฝังกันมานะ เหมือนว่ามันเกิดขึ้นมาเอง เรียกว่าเกิดจากการศึกษา เกิดจากการพิจารณา เกิดจากนะ การใช้ชีวิต มันสอนกันมาโดยที่บ่ต้องมานั่งเว้าแบบนี้นะ บ่ต้องมานั่งบอกว่า อันนั้นบาป อันนี้บุญเด้ บ่ต้องมานั่ง คือมันอยู่ คนเฮานี่มันอยู่นำสิ่งใด มันก็จะเรียนรู้สิ่งนั้นไงนะ เรียนรู้สิ่งนั้น คันเฮาอยู่นำครูบาอาจารย์นะ อยู่นำพ่อนำแม่เป็นแบบใด เฮาก็เรียนรู้สิ่งนั้น พ่อแม่เป็นคนพาล เป็นอันธพาล เป็นคนขโมย เป็นขี้ขโมยนะ เป็นคนจั่งใดนะ นะ คนบ่ดีอะนะ ติดเหล้าติดยานะ เป็นคนที่บ่ฉลาดนะ ลูกเต้าก็พลอยเป็นไปนะ เพราะมันคือมันอยู่ มันกับสิ่งนั้นแหละ มันก็เห็น เห็นแล้วมันก็เรียน ศึกษาเรียนรู้ตาม แล้วไผสิไปสอนนะ ไผสิไปสอนนะ เขาได้ล่ะ ก็ตัวเอง ผู้เป็นพ่อเป็นแม่ก็เป็นแบบตัวอย่างอะ คำพูดเนี่ยมันบ่เท่ากับการกระทำเว้ยนะ คันพ่อแม่เฮ็ดบ่ดีแล้วไปบอกให้ลูกดีนะ มันเป็นไปบ่ได้หรอกนะ มันเป็นไปได้ยากนะ ที่พ่อแม่จะทำตัวบ่ดี เราจะบ่ไปสอนให้ลูกให้มันดีอะนะ สอนลูกให้ดีได้นะ มันเป็นไปได้ยาก มึงอย่ากินเหล้าเด้ มึงอย่าสูบยาเด้ กูก็นั่งใส่อยู่หั่นทวนๆอยู่นั่นนะ ควันเกี้ยวงอนอยู่ มื้อใดก็เอาหัวซุบนะ หัวตั้งแป้นอยู่ซุมื้อ ลูกมันสิเป็นจั่งใดซั่นนะ ฮะ ลูกมันสิฟังอยู่บ่ล่ะ นะ มันเห็นนี่นะ มันเห็นมันก็ โอ้ย พ่อเป็นจั่งซี้นะ แม่เป็นแบบนี้ มันก็เอาตามนะ นะ ยิ่งไปนะ มันเลยนะ คบหมู่บ่ดี มันก็ยิ่งเสียเร็วนะ เด็กน้อยสมัยใหม่นะ บ่ว่าสมัยใหม่ สมัยเก่า สมัยเฮาเหมือนกันนะ เห็นพ่อแม่ขี้ลัก มันก็ลักนำนะ ลูกมันก็ไปนำกัน อันนี้คือมันเป็นนะ การสอนนะ สอนโดยในการกระทำไง ว่ามันว่า แต่ว่านะ เฮาก็บ่อยากให้ลูกเป็นแบบนั้นหรอก แต่ว่าด้วยเหตุที่เฮาเป็นตัวอย่างบ่ดี ลูกก็เลยกลายเป็นคนบ่ดีนำนะ การกระทำมันจึงสำคัญจริงๆนะ ไอ้การกระทำของคนเนี่ยนะ มัน ถ้าเฮามองแล้ว น่าไปสังเกตครูบาอาจารย์บางรูปบางองค์เนี่ยนะ เพิ่นแทบจะบ่เทศน์หยังนะ ครูบาอาจารย์บางรูปบางองค์ เพิ่นจะบ่เทศน์หยังดอก แต่ว่าเพิ่นเฮ็ดให้เบิ่งนะ เพิ่นบ่เทศน์หยังนะ ไปสังเกตเบิ่ง เอ๊ะ หลวงปู่นี่ คนเป็นหยังคือว่าอยู่นำเพิ่นหลายแท้ พระว่าอยู่นำเพิ่นหลายแท้ เพิ่นก็บ่แม่นพระนักเทศน์นะ โอ้ เฮาไปสัมผัสเบิ่งเนี่ยนะ หลวงปู่นี่ ครูบาอาจารย์ เพิ่นบ่เทศน์ แต่ว่าเพิ่นเฮ็ดให้เบิ่งนะ นะ เพิ่นเฮ็ดให้เบิ่ง ให้เป็นตัวอย่าง ให้เป็นแบบอย่างนะ เป็นแบบอย่างที่ดีให้เฮาได้นะ เนี่ย เพิ่นลงมือเฮ็ดนะ ลงมือเฮ็ดให้เฮาเห็น มันก็เลยกลายเป็นว่า โอ้ นี่เนาะ เนี่ย มันเห็นได้ชัดนะ เห็นได้ชัดกว่าการที่นะ คำพูดนะ เพราะคำพูดเนี่ยมันเป็นแค่สื่อนะ มันมองบ่เห็น มันบ่คือการลงมือปฏิบัติไง นะ บ่คือการลงมือปฏิบัติ อย่างอาตมามันอยู่กับหลวงพ่อเนี่ย อาตมาฟังเทศน์เพิ่นบ่เข้าใจง่ายๆ ก็เพราะว่า นะ เฮาฟังแค่ซื่อน่ะ มันก็บ่รู้จะปฏิบัติจั่งใด นะ บ่รู้จะปฏิบัติจั่งใด เฮาก็ต้องมาสังเกตเพิ่นอยู่ เพิ่นเป็นจั่งใด อีกส่วนหนึ่ง ในอีกส่วนหนึ่งอะ นะ การกระทำเพิ่นในอีกส่วนหนึ่ง ส่วนที่เพิ่นเฮ็ดได้ ส่วนที่เพิ่นเป็นตัวอย่างให้ได้ นะ เนี่ย มันก็มาสังเกตเนาะ บางอย่างหลวงพ่อมันก็เฮ็ดให้บ่ได้ บางทีมันก็มีเหตุผลของเพิ่น นะ เพิ่นเจ็บ เพิ่นป่วย เพิ่นหยังก็แล้วแต่ บางสิ่งบางอย่างนะ มันเฮ็ดให้บ่ได้ เป็นตัวอย่างให้เฮาบ่ได้ นะ แต่เฮาสิไปเอาอย่างเพิ่นก็บ่ได้พร้อม นะ บางอย่างก็เอาได้ บางอย่างก็บ่ควรเอา นะ มันบ่เหมาะ นะ มันก็บ่เหมาะกับตัวเฮา มันบ่เหมาะกับฐานะของเฮาพร้อม นะ บ่แม่นว่าเห็นเพิ่นเฮ็ดแบบใด เฮาสิไปเฮ็ดคือเพิ่นเบิดก็บ่แม่นนะ มันบ่ถูกไง นะ มันบ่ถูก มันบ่ถูกเสมอไปดอกนะ เพิ่นเป็นแบบนั้น เฮาสิไปแกะแบบเพิ่นมา มันก็บ่แม่น มันก็ต้องมี นะ มีสิ่งที่เฮามองว่า อันนี้มันเป็นคุณเป็นโทษเฮา มันเหมาะแล้ว มันสมกับฐานะของเฮา มันสมกับสิ่งที่เฮาควรนะ นะ เฮาก็เบิ่ง คือมันต้องหลากหลายอะนะ บ่แม่นว่าสิไปเห็นแบบใดก็สิ เฮาก็สิไปเอามาเฮ็ดนำเบิดทุกอย่าง มันก็บ่ถูกนะ เพราะบางอย่างนะ มันบ่เหมาะกับตัวเฮาอะนะ เฮ็ดแล้วมันกลายเป็นว่า เฮานะ เฮานี่อาจจะผิด ครูบาอาจารย์มันเฮ็ดบ่ผิดนะ แต่ว่าเฮาเฮ็ดเนี่ยมันผิด มันผิด มันเป็นหยังมันคือผิด ทั้งที่ครูบาอาจารย์เฮ็ดบ่ผิด เอ้า มันคนละฐานะไง นะ คนละฐานะ คนละหน้าที่ แม่นบ่ซั่นนะ คนละฐานะ คนละหน้าที่กัน นะ พ่อแม่ก็จริงอยู่ เพิ่นสามารถที่จะใช้เงินบริหารจัดการโน่นนี่นั่นได้ตามเพิ่น ตามใจเพิ่นน่ะเนาะ ลูกเต้าล่ะ นะ ลูกที่ออก ที่ยังบ่ได้ทำมาหาเงินได้อะ ยังบ่กินซะ ยังหาเงินเองบ่ได้อะ ยังอาศัยพ่ออาศัยแม่อยู่เนี่ย สิไปใช้ อยากได้หยังสิไปซื้อคือพ่อคือแม่ มันก็เป็นไปบ่ได้ มันก็ต้องเบิ่ง นะ ต้องเบิ่งว่าเฮาอิหยังเหมาะกับส่ำใด นะ ภาระหน้าที่บางอย่างนี่เฮาควรเฮ็ดตรงใด จั่งซี้ มันก็จะแยกแยะ มันก็จะมี เขาเรียกว่า หลายๆ อย่างมันมีความละเอียดนะ ธรรมะ เรื่องของธรรมะเนี่ยนะ มันต้องฉลาดจริงๆ มันจั่งจะรอบ มันจั่งจะรู้อะ มันจั่งจะรู้ ตื่นรู้นะว่าควรอิหยังควร อิหยังบ่ควรนะ อิหยังจะแยกแยะเป็นนั่นไปได้ อิหยังเหมาะสมบ่เหมาะสมนะ นะ คนผู้นั้นต้องเป็นคนฉลาดนะ การที่จะฉลาดได้ก็ต้องมีการศึกษานี่แหละนะ การพิจารณา การฟังเทศน์ฟังธรรม บ่ว่าจะเป็นเรื่องนะ ธรรมะ เรื่องคุณธรรม ศีลธรรม โลกิยธรรมนะ สูงขึ้นไปถึงเรื่องของโลกุตตระนะ โลกุตตระธรรมนะ เราต้องศึกษานะ เมื่อเราศึกษาแล้วเราเข้าใจ มันก็จั่งจะนะ ดำรงตนเองไปอย่างเหมาะสมถูกต้องนะ มันจั่งจะเป็นคุณต่อตน ต่อธาตุต่อขันธ์นะ ที่มันมีอยู่ ส่วนมันสิเป็นประโยชน์ในเรื่องของต่อผู้อื่น บุคคลอื่นนั่นก็แล้วแต่อำนาจของสติปัญญาเฮานะ การที่จะเป็นประโยชน์ต่อโลก ต่อสังคม ต่อนะ ต่ออย่างไร ครอบครัวนะ ต่อองค์กร หน่วยงานอิหยังก็แล้วแต่เนี่ย มันก็ต้องขึ้นอยู่กับกำลังของสติปัญญานะ คนเฮาคันมีสติปัญญาหน่อย มันก็ทำประโยชน์ คุณประโยชน์ให้ตนก็ได้หน่อยนะ ส่วนประโยชน์สังคม ประโยชน์ภายนอก มันก็ยิ่งจะหน่อยลงไป แม่นบ่ซั่นนะ คนเป็นหยังคือมีคนจนคนรวยซั่นนะ นะ เป็นหยังคือมีคนที่เขามีความดีมาก ความดีหน่อยเนี่ย มันก็เกิดจากกำลังของปัญญาของคนเฮานะ กำลังสติปัญญา กำลังของเหตุปัจจัยหลายๆ อย่างนะ บางคนเขามีสติปัญญาหลาย มันก็เฮ็ดประโยชน์ได้แก่ตนได้หลายนะ เฮ็ดประโยชน์แก่ตนได้หลาย เฮ็ดให้ตัวเองพ้นทุกข์ก็ได้นะ เฮ็ดประโยชน์ในการดูแลก้อนทุกข์ ดูแลธาตุขันธ์นี่ เพิ่นก็มีปัจจัย มีเครื่องอาศัยที่มันเหลืออยู่เหลือกินน่ะ เหลือกินเหลือใช้ แม่นบ่ เนี่ย อันนี้เขาเรียกว่ามีปัญญาหลาย อย่างหลวงพ่อเนี่ยนะ เพิ่นก็ถือว่ามันมีปัญญาหลายนะ เพิ่นอยู่ เพิ่นดูแลหมู่เฮานี่บ่แม่นน้อยๆ นะ เพิ่นสามารถที่จะนะ มันมีอะ มีปัจจัยเครื่องอาศัยมาหาเพิ่นน่ะ เขามาหาเพิ่นน่ะ ให้เพิ่นบริหารจัดการ มาสงเคราะห์ บ่ว่าพระนะ บ่ว่าชี บ่ว่าญาติโยม อุบาสกอุบาสิกามาอยู่นำ เดือนหนึ่งบ่แม่นน้อยๆ นะ รายจ่ายนะ เป็นแสนๆ นะ แต่ละเดือน แต่ละเดือนเนี่ย สงเคราะห์พระบ้าง สงเคราะห์นะ แม่ชีแม่พราหมณ์นะ เรื่องโน่นนี่นั่น สารพัดจิปาถะนะ เดือนหนึ่ง เดือนหนึ่ง ก็เรียกว่ามันก็มี ก็เรียกว่ามีในระดับหนึ่งอะ ที่สงเคราะห์หมู่เฮาได้ในระดับหนึ่งอะ ถึงจะบ่มีเงินได้เป็นเดือนเป็นล้านเป็นล้านนะ บางวัดนะ ครูบาอาจารย์บางองค์ก็มี ก็ได้หลายกว่านี้ไง มีรายจ่ายเดือนละหลายแสน เดือนละหลายล้าน หรือมีรายได้ก็มีหลายล้านนะ แต่หลวงพ่อมันก็มีเท่าที่มีเหตุมีปัจจัย มันก็บอกมีเท่าที่เหตุปัจจัยนะ แต่ละคนนะ ด้วยเหตุสติปัญญาที่มันแตกต่าง บุญบารมีที่มันต่างกันนะ ไอ้เฮานี่ได้มาอาศัยเพิ่น เพราะว่าเฮายังมีสติปัญญาหน่อยนะ เฮายังบ่สามารถที่จะอาศัยตนเองได้ ต้องได้มาอาศัยครูบาอาจารย์นะ มาอาศัยครูบาอาจารย์ ถือว่ากำลังของสติปัญญาเฮามันหน่อยไงนะ พึ่งตัวเองก็ได้ในระดับหนึ่งอะนะ ส่วนสิอาศัยให้ผู้อื่น อาศัยไผเพิ่งที่เป็นหลักเป็นฐานนะ เป็นวัดเป็นวาให้ผู้อื่นได้พึ่งพาอาศัย มันก็ยังบ่ได้ไง ก็เลยต้องมาอยู่เนี่ยนะ ต้องมาอยู่นะ อาศัยครูบาอาจารย์นะ มาอยู่นำเพิ่นนะ เพิ่นคอยดูแลนะ มันก็เป็นภาระ ส่วนหนึ่งก็เป็นภาระของครูบาอาจารย์นะ ต่างคนก็ต่างเป็นภาระนะ อันใดที่เฮาจะซอย ซอยกันได้นะ เฮาซอยนะ อันใดก็ซอยนะ คือจั่งเหมือนพ่อเหมือนแม่นะ ลูกเต้าอยู่นำพ่อนำแม่ อันใดเฮาจะซอยพ่อแม่ได้ เฮาก็ซอยนะ ซอยจับ ซอยบ่าย ซอยเฮ็ด ซอยทำ ซอยโน่นนี่นั่นนะ ที่มันจะเป็นประโยชน์นะ ในเรียกว่าครอบครัวนะ ในเฮือนในซาน ในบ้านในวัดอิหยังก็แล้วแต่ มันก็เป็นเรื่องของความฉลาดของเฮานะ เป็นเรื่องของความฉลาด อันนี้คนนะ คันฉลาดแล้วมันก็จะรู้จักนะ รู้จักภาระหน้าที่ รู้จักประโยชน์นะ สิ่งที่มันเป็นประโยชน์นะ ที่มันจะเกิดขึ้นนะ ต่อการเป็นอยู่ แม่นบ่นะ เกิดมาจากการศึกษาเรียนรู้นะ ถ้าบ่มีการศึกษาเรียนรู้ มันก็บ่ฉลาดนะ คนเฮานะ อยู่กันเนี่ยก็ทะเลาะกัน แย่งเหยื่อกันนะ แย่งเหยื่อกันนะ แล้วก็ด่ากัน แล้วก็โน่นนี่นั่นนะ น้อยใจกัน แล้วก็มีปัญหาโน่นนี่นั่นนะ ที่มันเกิดจากความบ่ฉลาดนะ เฮานะ คันขาดการศึกษานี่นะ อยู่กันหลายๆ นี่มันก็วุ่นวายนะ ขนาดมีการศึกษานะ ชวนให้ศึกษาธรรมะนี่ มันก็ยังมีปัญหาเลยนะ ยังมีปัญหา ยังมีคนกิเลสหนาๆ ปัญญาบ่ค่อยมีนะ บ่ค่อยพัฒนา พัฒนาบ่ค่อยได้ มันก็จะกลายเป็นปัญหานะ ของสังคม ด้านสังคมนะ สัตว์โลกมันมีปัญหาอยู่แล้วล่ะนะ เขาถึงมีคุกมีตาราง มีที่เอาไว้ถ้าควบคุมนะ จัดการนะ มีที่อย่างที่มัน เพราะกำลังสติปัญญาของสัตว์โลกมันบ่เท่ากันไงนะ มันจึงแยกจำแนกนะ สัตว์โลกไว้ คนเหมือนกันนะ บ่เท่ากันเนาะนะ คนคือกัน เกิดมาคือกัน คนบางคนนี่ควบคุมตัวเองบ่ได้เลย ไปทำแต่สิ่งที่มันเบียดเบียนนะ ต้องจับไปกักไปขังนะ มีขอบเขต มีบริเวณเนี่ย เหมือนงัว เหมือนควาย เหมือนสิงโตอะ เหมือนเสือ เหมือนหยังที่มันกัด มันทำลายคนแม่นบ่ สัตว์บางอย่างเขาบ่ปล่อยมาเด้ เขาบ่ปล่อยออกมาจากกรงเด้ อย่างสิงโต เสือ พวกนี้ ช้าง หรือหยังแบบนี้ ที่มันแบบเห็นคนบ่ได้ มันสิกัด มันสิทำลายนะ เนี่ย ส่วนสัตว์บางอย่างเนี่ย มันบ่ทำลายคน หมา แมว พวกอีหยังที่มันอยู่กับคนน่ะนะ มันผูกพันกับคนอยู่ตลอด อยู่เรื่อยๆ เขาก็ปล่อยออกมาให้มันอยู่นำกัน แมวจั่งซี้เนี่ย ก็ดี อยู่นำคน หมาก็อยู่นำคน บางทีไปนอนนำคนด้วยซ้ำไปนะ หมาแมวนะ สัตว์บางอย่างนะ ก็อยู่นำกันได้ บ่ต้องไปควบคุมอีหยังมัน คนเฮานี่คือกันแหละ มันก็แตกต่างกันนะ แตกต่างกัน บางคนนี่นั่นก็ควบคุมตัวเองบ่ได้ มันก็ไปนะ ไปลักไปขโมย ลักไปนั่นก็ไปตีไปฆ่า ไปนะ ทำลายคนอื่น เขาไปยิงเขา ไปอิหยังก็แล้วแต่นะ เบียดเบียนคนอื่น ด้วยเหตุที่ควบคุมตัวเองบ่ได้นะ ทั้งที่บางนะ เขาก็รู้นะว่าอิหยังถูกผิดดีชั่ว บ่แม่นว่าบ่รู้เลย คนบางคนน่ะรู้ อย่างคนไปข่มขืนคนนี่ บ่แม่นว่าเขาบ่รู้จักนะว่าอิหยังมันถูกผิดดีชั่วนะ คนบางคนเนี่ยนะ ที่เขาไปข่มขืนกันน่ะ ออกข่าวน่ะ นะ พอมันจับถูกจับได้ มันก็รู้ไง มันทนบ่ไหวไง มันเกิดจากการควบคุมตัวเองบ่ได้ เกิดจากการฝึกฝนน่ะ ขาดการฝึกฝนอบรมตนเอง แล้วมันก็เฮ็ดให้ตนเองเดือดร้อน แม่นบ่ ให้ตัวเองขาดสติ ควบคุมตัวเองบ่ได้ บางทีก็ไปกินเหล้าเมายา เสพยาเสพติดมา นะ ก็เลยมีพฤติกรรมเบียดเบียนเกิดขึ้นมา เป็นเรื่องของกิเลสตัณหาที่มันมีอยู่ในจิตวิญญาณนี่แหล้ว นะ ถูกบังคับ นะ ให้เฮา นะ ที่บ่เคยฝึกฝนอบรมตนเอง นะ มันตกต่ำย่ำแย่ นะ ไปตี ไปฆ่า ไปทำลายคนอื่น ข่มขืนเขาแล้วก็ฆ่าอีก นะ บางทีก็ไปหั่นศพ หั่นศพเอาไปเฮ็ดหยัง เฮ็ดปลาแดกนะ แล้วเขาออกข่าวอยู่ มันมีนะ เฮ็ดปลาแดกบ่พอ ยังเอามากินอีกต่างหาก นะ บางคนแบบนี้ โอ้ มันพิลึกพิลั่น นะ เห็นเขาออกข่าวมา โอ้ แม่น มันจิตวิปริต วิปถานแล้ว นะ เฮ็ดบ่แม่นว่าเฮ็ดถิ่ม เฮ็ดทุ่มนะ เฮ็ดปลาแดกคนมากิน ไปหมักไปดองแล้วก็มากิน บอก โอ้ เขาไป นะ เขาไปจับมา คือมัน นะ จิตใจมนุษย์ ทั้งที่แบบ นะ ก็รู้อยู่นะ ว่าอิหยังมันผิดถูกดีชั่วอิหยังเขาก็ฮู้ บ่แม่นว่าบ่รู้นะ แต่มันควบคุมตัวเองบ่ได้ นะ มันควบคุมตัวเองบ่ได้ นะ พอถูกจับถูกหยังก็เว้ารู้เรื่องเหมือนคนทั่วไปนะ แต่ว่าในช่วงขณะ บางช่วงขณะ บางทีมันคำว่าอารมณ์ชั่ววูบ เคยได้ยินเนาะ คือบักทองอะ มันมีอารมณ์ชั่ววูบนะ บักทองมันเป็นคนดีเนี่ย มันคนกตัญญู บักทองที่มันฆ่าแม่ตายอะ อย่างก่องข้าวน้อยฆ่าแม่ เราซื่อว่าทอง นะ บักทอง อย่างก่องข้าวน้อยฆ่าแม่ นะ คือมันอารมณ์ชั่ววูบ มันเฮ็ดอิหยังไปตามอำนาจของกิเลส ความโง่ นะ อำนาจกิเลส ความโกรธอะ มันมีความโง่ กูหิวข้าว นะ แม่กูนานมา มาฮอด เห็นหน้า นะ โอ้ย หน้าแม่กูส่ำหน้าลิงนี่ ว่าซั่น นะ นานเอาข้าวมาส่งเนี่ย ว่าซั่น เลยเอาหยังอะ เอาแอก เอาไถ ตีหัวแม่ นะ ตีหัวแม่ นะ นะ ก็ตีแล้วก็ไปกินข้าวจุ้ยอยู่พุ้นนะ นะ บ่คิดว่าแม่สิตาย สิตีให้มันตายแล้ว เพราะตอนมันโมโหไง นะ ความโมโหโทโส นะ มันขาดสติยับยั้งอิหยังบ่ได้ นะ มันตี นะ ไปกินข้าวอิ่มแล้วก็มาคิดพ้อ เอาแม่กูคือนานลุกแท้ ว่ามันตายแล้วว่ายายลิง ไปเบิ่ง เอ้า ตายอีหลีว่าเท่านี้ นะ ก็เสียใจไง นะ เพราะอารมณ์ชั่ววูบ มันก็เลยกลายเป็นนี่ละ จะเป็นเครื่องระลึกเตือนสติไง เขาเจ้า นะ พระราชาก็เลย บักทองมันปั้นเจดีย์ไว้ ก่อนสิประหารมันนะ นะ เขาเอาบักทองมาตัดหัวนะ ถ้าใน เราฟังในประวัตินะ ก่อนมันสิตายว่าซั่น นะ มันได้ปั้นเจดีย์แม่มันก่อน นะ ก่อนมันสิตาย เราจะตัดสินประหารชีวิตไง ตัดคอ ไปบักทองไปปั้นเจดีย์ไว้ให้แม่มึง นะ เป็นอนุสรณ์สถาน คนอื่นมาเห็นสิได้ฮู้ว่าเนี่ย อารมณ์ชั่ววูบมันเป็นจั่งใด อารมณ์ชั่ววูบมันเฮ็ดให้เกิดหยังขึ้น นี่มันเกิดจากการบ่ฝึกฝนอบรมตนเองอะนะ เป็นอิหยังก็เฮ็ดไปตามอำนาจของกิเลส พอใจจั่งใดกูจะเฮ็ดจั่งซั้น เนอะ บ่มีหรอก บ่มีว่าสิต่อต้านกับความโง่ ความอยาก ความต้องการ คิดจั่งใดก็สิเอาจั่งซั้นโลด บ่ฟังไผ แม่บอกว่า อย่า อย่า ทอง มึงอย่าเฮ็ดแบบนี้นะแม่ นะ ขอร้องอะ ทั้งกราบ ทั้งไหว้ ทั้งนบ แม่นบ่ ทองมันบ่ได้เห็น บ่ได้เห็นเป็นแม่มันว่าซั่น นั้นเห็นยายลิงนี่ กูสิฆ่ามึงตาย มา ยังมาส่งเขาคือมาจนเพลจนบ่ายแล้วนะ สิให้กูตายก่อนบ่ นะ โอ้ย ไถนากูก็เมื่อย นะ บ่ได้สนใจไง สิอ้อนวอนขอร้องหยังก็บ่สนดอก นะ ด้วยอำนาจกิเลสมันครอบงำ แล้วคนเฮาถ้าบ่มีการศึกษา บ่ฝึกฝนน่ะ มาขาดการฝึกตนเอง มันเป็นแบบนั้นน่ะ นะ มีชีวิตอยู่มันก็มักจะเฮ็ดเรื่องเบียดเบียน นะ บ่มากก็น้อย นะ คนเฮาถึงมีเรื่องราว เรื่องคนทะเลาะกันบ้าง เรื่องคนน้อยใจกันบ้าง เรื่องคนตีฆ่ากัน เรื่องเบียดเบียนน่ะ มันมีอยู่เรื่อยๆ แล้ว ผัวกับเมียยังทะเลาะกันเลย อยู่นำกัน นะ ลูกกับพ่อกับแม่ก็ทะเลาะกัน นะ คือเกิดจากเฮา นะ บ่ฝึกตนเองไง นะ ควบคุมกิเลสตัณหาบ่ได้ ควบคุมอารมณ์ความรู้สึกบ่ได้ คันเฮาพอควบคุมได้นะ หนึ่งน่ะ อย่างมากคันมันคิดน่ะ มันก็บ่ลงมือทำนะ คันเฮาฝึกตัวเอง สมมุติว่ามันคิดหยังบ่ดีเนี่ย คิดสิไปข่มขืนเขาจั่งซี้ ด้วยอำนาจของกิเลสมันมี เห็นบ่ โอ้ เห็นเนี่ยนะ ขี้เมา นั่งนะ เห็นคนงามๆ ขี่รถกายมา มันก็คิดปรุงแต่งไป คันมันยังมีคุณธรรม ศีลธรรม ยังควบคุมตัวเองได้อยู่บ้างอะนะ มันก็จะระลึกว่า มันสิเป็นนั่นเป็นนี่ มันสิติดคุกติดตาราง เป็นบาปเป็นกรรมอิหยังอะ มันได้แค่คิดไง มันก็บ่ลงมือทำอะ นั่นมาซั่นนะ คิดนะ คิดไปอยู่ แต่ว่ามันก็บ่ลงมือทำ นั่นด้วยนะ การที่เฮายังมีสติปัญญาอยู่บ้างนะ คิดไปก็บ่ได้ไปตามความคิดเสมอไปนะ คนที่มีปัญญา ที่มันคิดก็เพราะว่าอนุสัย เนาะ ว่าอนุสัยกิเลสธรรมชาติของคนเฮาอะ มันมีอนุสัยกิเลส มีความอยาก ความต้องการ มีธรรมชาติที่มันเป็นแบบนั้น มันยึด มันพอใจยินดีในกาม มันก็คิดไปนะ เรื่องนั้นเรื่องนี้นะ อยากได้นั่นอยากได้นี่ โอ้ เห็นของเขางาม อยากไปลักเด้นี่ เห็นไก่ตีตัวนั้นคืองามแท้ ไปลักเอาไก่ตีเขาซะบ่วะ เห็นรถคันนั้น คือนั่นแท้ โอ้ เห็นยายนี่ เฮือนหลังนี่คือหลังใหญ่ แต่มีเงินหลาย มันมีของนั่นของนั่นอันนี้นะ ไปลัก ไปขโมยเอาจั่งซี้นะ คิดแล้วบางทีมันก็บ่ไปตามความคิดไงนะ มันบ่ไปเฮ็ดตามความคิด โดยเหตุที่ว่ายังมีสติปัญญาได้ฝึกอบรมตนเองมาอยู่บ้างนะ มันก็บ่ไปทำอิหยังตามความคิดนะ บ่ไปทำสิ่งที่มันนะ บ่ดีนะ ที่ตัวของคิดแล้วก็บ่ลงมือทำนะ บ่รู้อำนาจของความคิดนี่ บ่ลงมือทำ บ่ลงมือพูดนะ นี่คือเฮาฝึกนะ แล้วมันก็จะเห็นนะ เห็นว่าคิดบ่ดีอะ เนี่ย คนมาปฏิบัติธรรมเนี่ย เพิ่นจะนะ ขั้นแรกๆ เริ่มต้นเนี่ย ก็จะเห็น เริ่มรู้สึกเห็น เห็นที่แรกคือเห็นความคิดเจ้าของก่อนนะ เวลาเฮาคิดบ่ดีกับคน เฮาก็จะเห็นนะ เมื่อเฮามาปฏิบัติธรรมนะ สิ่งที่เฮาจะเห็นนะคือในสิ่งที่ เห็นที่สิ่งที่แบบตัวเองคิดมัน เห็นความคิด เห็นอารมณ์ เห็นความรู้สึกกันนะ นี่มันเรียกว่าเห็นจิตใจของตัวเองอะนะ เวลามีปัญหา เวลาเจอสิ่งกระทบ เวลาโน่นนี่นั่นนะ มีปัญหากันครับ มันบ่ถูกใจอะ มีคนเฮ็ดหยังบ่ถูกใจเฮาเนี่ย เฮาก็สิเห็นกันละเริ่มต้น โอ้ บ่ถูกใจแล้วเนาะ นะ บ่ถูกใจ บ่พอใจแล้วนะ ก็คือเริ่ม ก็เห็นแล้วเนี่ย ทีนี้มันก็นะ จะมีการควบคุมนะ จะมีการควบคุม หรือจัดการอารมณ์ตัวเองนะ คันเฮาฝึกปฏิบัติเนี่ยนะ บางสิ่งบางอย่างบ่พอพูด บ่พอเว้า อันนั้นก็ควบคุมไว้ในนั้นนะ บ่ควรที่จะเว้า บ่ควรที่จะพูด บางสิ่งบางอย่างมันบ่ควรที่จะกระทำ บ่ควรที่จะลงมือ ก็มันนะ บ่ควรที่จะไปบรรลุอำนาจของกิเลส เห็นบ่ อย่างยกตัวอย่างที่ว่า คนที่พอใจในคนคนนั้นน่ะ เขาไปข่มขืนกันจั่งซี้นะ มันอาจจะแซวกันไปซื่อ โอ้ย ผู้สาวคืองามแท้ อิหยังจั่งซี้ เจ้าคือมางามแท้ อิหยังจั่งซี้ มันไปแซวกันเนี่ย ขี้เมา ขี่รถกายมา มันก็อยากได้เขาเด้ เห็นบ่ซั่นน่ะ อยากได้ผู้สาวนี่คืองามแท้ มันก็คิดแล้ว มันก็ปากมันก็แซว แต่ว่าเมื่อเขานะ บ่เล่นด้วยนะ มันก็จบไปนะ บ่รู้อำนาจของกิเลส คือบ่ไปตอแยนะ บ่ตามไปตอแย บ่ตามไปคุกคามเขา ไปเบียดเบียนเขา บางคนตามไปข่มขืนเขา เพราะมันเมาแล้วมันควบคุมตัวเองบ่ได้ มันก็ไปรู้อำนาจของกิเลส อันนี้คือธรรมชาติของคนขาดการฝึกฝนไงนะ ถ้าการฝึกฝนจะเป็นแบบนี้นะ ส่วนคนใดเพิ่นการฝึกฝนตนเองอยู่ มันก็มองเห็นนะ เพราะว่าเรื่องใดๆก็ตาม เรื่องเล็กเรื่องน้อยก็ยังเห็นเลยนะ เฮารู้สึกปฏิฆะคน เฮายังรู้เลยนะ โอ้ย เฮาบ่พอใจคนนี้ คนนี้เป็นหยัง เป็นนิสัยแบบนี้ เห็นแก่ตัว อิหยังแบบนี้ เห็นบ่ เฮาเห็นคนเห็นแก่ตัว เฮาเห็นคนบ่น เห็นคนด่า เห็นคนเฮ็ดอิหยังที่บ่ดี แล้วเฮาก็รู้สึกได้ว่าเฮาแบบปฏิฆะเขาเนาะ นะ บ่พอใจเขาเนาะ อีหยังแบบนี้ เฮาก็จะเห็นไง เห็นจิตของตัวเองที่มันต่อต้านน่ะนะ ต่อต้านเขา หรือเห็นคนคนนี้ เฮารู้สึกดีกับเขา ชอบเนาะ โอ้ คนนี้เนาะ เฮาอยากไปใกล้ชิดสนิทสนมนะ เฮาชอบ เฮาอยากไปกับคนนี้ เป็นมิตรเป็นเพื่อนกัน อยากอยู่ใกล้นะ หรืออยากเอานะ อยากได้เขามาเป็นผัว อยากได้มาเป็นเมีย อีหยังแบบนี้ แล้วมีความรู้สึกดีๆ ด้วยนะ อยากจะอยู่นะ อยากจะเห็นหน้า อยากจะได้ยินเสียง อยากโน่นนี่นั่น เห็นบ่ มันเห็นไง เห็นธรรมชาติ ไอ้ความรู้สึกเนี่ย พอใจบ่พอใจนะ เมื่อเฮาภาวนา เฮาปฏิบัติธรรมเนี่ย เฮาก็จะเห็นนะ เห็นธรรมชาติพวกนี้ เนี่ย มันเกิดจากการฝึกนะ จากการปฏิบัติภาวนาเนี่ย มันอบรมจิตใจไง เนี่ย เฮามาอยู่วัดเนี่ย เฮามาอบรมจิตนะ อย่างการปรารภธรรมะเนี่ย มันเป็นเรื่องของจิตตภาวนา เห็นบ่ นะ จิตตภาวนาคือการฝึกจิตไง นะ ก็เพื่อที่ต้องการให้เห็นจิตนี่แหละ ว่ามันปรุงแต่งเรื่องอีหยัง มันคิดเรื่องอีหยัง มันเกิดอารมณ์ความรู้สึกแบบใด ถูกใจผิดใจอะ นะ มาอยู่วัดนะ ฝึกดูแล ดูจิตตัวเองเนี่ยนะ เพิ่นก็เลยมีอุบายหลายๆ อย่างให้นะ อุบายหลายอย่างนะ ให้มีสติเด้อ ให้มีสมาธิเด้อ นะ ให้มีปัญญาเด้อ พิจารณา ให้ตามให้ทันเด้อ ตามปัจจุบัน ปัจจุบันมันกระทบอีหยังอยู่ก็ให้รู้นะ นะ ให้เรียนรู้ที่ปัจจุบันนะ ให้ตื่นรู้นะ ให้ตื่นรู้ที่ปัจจุบันนะ นะ เพิ่นก็พยายามฝึกให้เฮาตื่นตัวนะ ปัจจุบันเฮามันอยู่นะ กับเหตุการณ์ใดๆ เพราะว่าหยัง เพราะว่ามันสิมีปัญหากับตอนที่มันนะ มันเกี่ยวข้องกันนะ นะ คันอยู่คนเดียวนะ บ่มีปัญหาดอกนะ คนเฮาเนี่ย คันอยู่คนเดียวเนี่ย บ่มีปัญหา สินอนแก้ผ้าอยู่ก็บ่ได้เดือดร้อนอีหยังนะ คันมาเกี่ยวข้องกับหมู่คณะ หรือเกี่ยวข้องกับสังคมแล้วนะ นะ แค่เป็นพระนี่ลองนุ่งนะ ผ้ากระเตี้ยวออกมาผืนเดียวแม่นี่ เดือดร้อนนั่นแหล้ว แม่นบ่ซั่น นุ่งสบงเคียนเอิกมาก็จั่งผู้สาวส่ำน้อยนี่ บ่ต้องเคียนแอวมาซั่น เอาสบงเคียนเอิกออกมาซั่น เฮ็ดเหียนๆ นะ เอ้า มันสิเป็นบ้าแล้วว่าซั่น มาเอาสบงเคียนเอิกมา แม่นบ่ มันก็มีปัญหาทันทีแล้วนะ โกนหัวข้างเดียวคือจั่งโรนัลโดนี่ บ่ต้องโกนเบิดว่าซั่นนะ ไว้อีกข้างหนึ่งไว้ถ้าสระว่าซั่น จ่งไว้ว่าซั่นนะ บ่โกนออกเบิดดอกว่าซั่น เดี๋ยวมันสิบ่ได้ใส่แชมพูว่าซั่นนะ จ่งไว้ซะก่อนอันนี้ว่าซั่น มันก็ เขาก็ว่า เอ้า พระอันนี้เป็นบ้าแล้วว่าซั่น แม่นบ่ เหตุผลอิหยังก็บ่รู้ละนะ แต่ว่าคนมองเขาก็ บ่แม่นลาวป่วงแล้วบ่ พระองค์นี้ว่าซั่น จ่งผมยังไว้เอาเหยาะอยู่นี่ว่าซั่น ไว้ถ้าสระว่าซั่น นะ เขาก็บ่ได้ว่าเป็นดีเนี่ย เขาก็ว่าเป็นบ้าไงนะ เพราะมาเกี่ยวข้องกับสังคมไง เพิ่นถึงบอกว่านะ เฮาศึกษาแล้วเฮาก็เรียนรู้ เรียนรู้แล้วเฮาก็มาใส่กับชีวิตที่มันเป็นอยู่นะ เมื่อเฮาอยู่คนเดียวมันก็บ่ได้ใส่หยังนะ บ่ได้ใส่หยัง ก็อยู่ปกติ อยู่ไป ใช้ชีวิตไปนะ ปกติ บ่ต้องมี บ่ได้คิดอิหยังอะ บ่ต้องไปคิดอิหยัง ก็อยู่คนเดียว มันก็บ่ได้มีปัญหากับอิหยังนี่ บ่มีสายตาคนเดียว บ่มีผู้มาเสพนะ อยู่คนเดียว เจ้าสินุ่งผ้ากระเตี้ยวอยู่ก็บ่เป็นหยัง สิเอาผ้าไปเคียนเอิกอยู่ก็บ่เป็นหยัง หรือสินอนแก้ผ้าอยู่ก็บ่เป็นหยัง เพราะว่าอยู่คนเดียวนี่ คันเจ้าบ่อายเทวดา บ่อายฟ้าอายดินอิหยังก็แล้วแต่ มันบ่นะ มันก็เป็นเรื่องของเจ้าไง แม่ มีแต่ขี้เกียจแล้วมันสิมาทวง มันก็แอะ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  ขี้เกียจ มันขี้เดียด เคยเห็นบ่ขี้เกียจนะ แล้วเวลาไปอาบน้ำนี่จะมาฮ้องไง โอ้ มันขี้เดียดนะ ซุมนี้มาอาบน้ำแล้ว มันทวงนะ เพราะว่าเฮานั่นเฮ็ดบ่เหมาะสม มันก็มาทวง เนี่ย มันเรื่องของคนเดียวก็บ่ยากไง แต่ปัญหาเฮาบ่ได้อยู่คนเดียว เฮาอยู่เป็นสัตว์สังคมนะ การศึกษามันก็เลยสำคัญนะ การศึกษาเรียนรู้มันก็มีผลนะ มีผลต่อเฮาจะอยู่ในสังคมนะ สังคมจะได้บ่เดือดร้อนนะ ตัวเองก็บ่เดือดร้อน ตัวเองเฮ็ดตัวดีแล้วเหมาะสมแล้ว สังคมมันก็บ่เดือดร้อน ว่าซั่นนะ นะ มันเป็นเรื่องของประโยชน์ต่อโลก ต่อสังคม ต่อตน ต่อท่านนะ นะครับ มันเกิดจากความฉลาด เห็นบ่ เกิดจากการฉลาด ฉลาดเพราะการรู้จักเรียนรู้ ศึกษา นะ มีจิตตภาวนา นะ มีการภาวนา นะ คันเฮาบ่ภาวนา เฮาบ่ฉลาด มันก็แย่อยู่เนาะ ต้องฉลาดเด้ นะ คันผู้ใดบ่ฉลาดนี่ โอ้ย เหนื่อย เห็นแล้วก็เหนื่อย คันบ่ฉลาดน่ะ แม่นอยู่บ่ บ่ว่าลูก บ่ว่าหลานน่ะ นะ บ่ฉลาดบ่พอ แถมยังเป็นคนพาลอีก บัดนี้ โอ้ย ปวดประสาทนำ ประสาทสิกิน บางคนบอก นะ จักสิเฮ็ดจั่งใด เบิดทาง เบิดหนทางสิแก้ บอกจั่งใดก็ซื่อๆ สอนจั่งใดก็ซื่อๆ อยู่ว่าซั่น มันก็เบิดคำสิเว้า นะ บางทีไปติดคุกติดตาราง ให้เฮาต้องลำบาก ยากนำ แต่คันเฮาเป็นคนฉลาดแล้ว เฮาก็บ่เดือดร้อนดอกนะ เห็นเขาไปติดคุกติดตาราง พ่อแม่ก็บ่เดือดร้อนนำลูกนำเต้าดอก เพราะว่าเฮา ถือว่าเฮาซ่อยเขาเต็มที่ กรรมของสัตว์โลก ถ้ามองในมุมของธรรมะเนี่ย แต่ละคนเกิดมานี่ ถึงจะบ่เกี่ยวข้องกันก็ตาม แต่มันก็เป็น นะ เกิดมาด้วยกรรมของไผของมันนะ ธรรมชาติของแต่ละคนนี่มันไปแทรกแซงกันบ่ได้ ขอย้ำว่ามันไปแทรกแซงกันบ่ได้ แต่ละคนเนี่ย เกิดมาเป็นหยังกันก็ตาม เป็นพี่เป็นน้อง เป็นพ่อเป็นแม่ เป็นลูกเป็นเมีย นั่นเป็นอิหยังก็ตามอะ มันจะฮักกันสนิทกันนะ ใกล้ชิดกันขนาดใดก็ตาม นะ มันก็บ่สามารถที่จะไปแทรกแซงหรือไปจัดการนะ ไปแทรกแซงกรรมของคนอื่นได้นะ เจ้าสิไปแทรกแซงผู้อื่น เจ้าสิไปจัดการให้คนอื่นเป็นแบบนั้นแบบนี้อะ มันบ่ได้นะ มันเป็นเรื่องของกรรมของสัตว์โลก สัตว์โลกแต่ละคนมีกรรมเป็นของตัวเอง ถ้ามันแทรกแซงได้ พุทธเจ้าเพิ่นบ่ปล่อยพระเทวทัตไปลงนรกดอกนะ ซุมมาหาเรื่องพระพุทธเจ้าทั้งหลายน่ะ เพิ่นบ่ปล่อยให้พวกนั้นไปตกนรก นั้นบ่มีคนไปลงนรก คันมันแทรกแซงกันได้นะ เจ้าสิไปอยู่นำไผก็ตาม บ่มีผู้ใดแทรกแซงกรรมของเฮาได้นะ มีแต่เฮาสิจัดการมันเอง เฮาต้องรับผิดชอบมันเองนะ เรื่องของกรรมนี่นะ ไผสิมาจัดการเฮาแทนเฮาบ่ได้ เจ้าบ่ฉลาด เจ้าก็ทำบาปกรรมอะนะ ทำบาปกรรม ทำกรรมชั่วไป ท่านจะรู้อำนาจของกิเลสนะ กรรม อำนาจของกิเลสเจ้ามันหนานะ จิตวิญญาณของเจ้ามันเต็มไปด้วยโมหะ ความโง่หลง กิเลสตัณหาหลาย เห็นแก่ตนแก่ตัว แก่ตัวแก่ตนนะ แล้วก็ชอบเฮ็ดอิหยังไปตามอำนาจของกิเลส ตามจิตตามใจ แล้วก็ไปทำสิ่งที่มันเกิดโทษนะ ทำเรื่องเบียดเบียน เจ้าก็รับผิดชอบเอาแหละนะ มันก็ไปลงนรกเหมือนพระเทวทัตนะ เขาก็รับผิดชอบไปเอง ไม่ให้ไปแทรกแซงอะไร เขาสิห้าม สิบอก สิสอนเฮาบ่ได้ เฮาก็บ่เอานะ เชื่อบ่มีผู้ใดมาบอก มาสอนเฮาได้เท่าตัวเฮาดอกนะ จะดีหรือจะชั่ว บ่มีผู้ใดมาสอนเฮาได้เท่าตัวเฮานะ ตนเองอะต้องพึ่งตนเองนะ พึ่งตัวเอง คนอื่นเนี่ยนะ ต่อให้เกิดมาเป็นร่วมท้องกันมา เป็นพี่เป็นน้อง หรือเป็นพ่อเป็นแม่ เป็นลูกเนี่ย เกิดกันมา จะสอนดีปานใดก็ตามอะ มันก็ไปแทรกแซงกันบ่ได้นะ ไปแทรกแซงบ่ได้นะ ลูกเต้าบางคนมันถึงนะ บ่ฟังความพ่อแม่ เจ้าจะนะ แล้วพ่อแม่ก็เดือดร้อนเป็นทุกข์ ด้วยเหตุที่บ่รู้จักเรื่องของกรรม มันเป็นของสัตว์โลกอะ ด้วยเหตุที่บ่มีการศึกษา ขาดการศึกษา ขาดการพิจารณา ปล่อยให้อำนาจของกิเลส ความโง่หลงเนี่ย มันไปเสพไปยึด ลูกกู ลูกกู ลูกกูนี่ เอ้ย กูสิจัดการจั่งใดวะ มื้อๆ คิดได้จัดการลูกให้มันดีนะ มันจะจัดการลูก จัดการผัว จัดการคนที่อยู่แวดล้อมมันแหละนะ จะจัดการมันอยู่นั่นแหละ จะไปแทรกแซงเขาเนี่ย นี่คือขาดการศึกษาไงนะ คนขาดการศึกษาเนี่ย มันมักจะไปจัดการคนอื่น บ่มาจัดการตัวเองนะ บ่มาจัดการตัวเองดอก เห็นเขาเฮ็ดหยังบ่ดี ก็จะมุ่งจัดการอยู่หั่นแหละ สิเอาให้มันดีให้ได้ คนคนนี้ สิเอานะ พยายาม เดี๋ยวมันก็หาเรื่อง เดี๋ยวก็ไปบ่นให้เขา เป็นว่าให้เขาโน่นนี่นั่น สารพัด คือมันเรียกว่ามันติดอยู่ในจิตวิญญาณเนี่ย มันอยู่ในใจเนี่ย มันบ่ถูกใจไงนะ บ่ถูกตา บ่ต้องใจอะ คนคนนี้ เฮ็ดอิหยัง ขินหูขินตา นั่นวะ เฮ็ดอิหยังก็เสพ นั่นแหละนะ จะจัดการ จะแทรกแซงตลอดนะ บ่ยอมนะ บ่ยอม บ่ยอมปลงยอมวาง บ่ยอมเบิ่งตามเป็นจริงเนี่ย มันแทรกแซงกันบ่ได้นะ เรื่องกรรมนะ ที่สัตว์โลกเป็นอยู่เนี่ยนะ มันแทรกแซงบ่ได้นะ เฮาจะไปแทรกแซงเขาเนี่ย เฮ็ดบ่ได้ บ่มีทางนะ อยู่นำกันนะ อย่าคิดว่ามันจะจัดการกันได้ทุกอย่างนะ บ่มีทางนะ จะไปจัดการได้ทุกอย่าง พระพุทธเจ้ากับพระเทวทัตอยู่นำกันจักปี ฮู้จักบ่ โอ้ อยู่นำกันแต่น้อยนะ มาพ้อกันตั้งแต่เกิดมา นะ อยู่นำกันมาตั้งแต่น้อย เป็นญาติกันนะ นะ มานำกันจนออกบวชก็นำมาบวชนำ นำมาอยู่หั่นแหละ นะ บวชมาเท่าใดจักพรรษา จนสิตกนรกนะ อยู่นำกันมาจักปี นะ คือเปลี่ยนแปลงแก้ไขพระเทวทัตอิหยังบ่ได้เลย เห็นบ่ กรรมของสัตว์โลกมันไปแทรกแซงบ่ได้นะ บางคนนะ เกิดมานะ มีชีวิตตกต่ำย่ำแย่ บางคนก็เที่ยวติดแต่คุกติดแต่ตาราง ก็อยู่เที่ยวไปอยู่หั่นแหละนะ เอาออกมาก็บ่ มันโดนก็กลับเข้าไปอีก มันบ่ซั่นนะ มันแทรกแซงบ่ได้ คนเคยฆ่าพ่อตีแม่ คนเคยทะเลาะกับพ่อกับแม่ก็ทะเลาะกันอยู่หั่น ไปเปลี่ยนแปลงแก้ไขสำนึกบ่ได้บางคนนะ มันมี แต่ก็มันก็มีคนที่สำนึกได้ อย่างองคุลิมานมันก็สำนึกได้ เห็นบ่ซั่นนะ นางปัตตาจาราหมู่นี้นะ ก็สำนึกได้ เขาก็บรรลุธรรมได้อยู่ หรือคนบางคนเนี่ยนะ พอเขาสำนึกได้ เขาก็กลับคืนมาทำความดีกับพ่อกับแม่ได้ คนเฮามันก็มีเหตุปัจจัยของมันนะ มันเป็นเช่นนั้นนะ ธรรมชาติมันเป็นแบบนั้นนะ มันบ่มีอิหยังแบบ มีอิหยังแบบจั่งใดนะ แปลกใหม่อิหยังเลย โดยธรรมชาติแล้ว บ่ว่าจะผ่านมาเท่าใดเท่าใด กี่เดือน กี่ปี กี่ภพ กี่ชาติ โลกนี้มันมาแบบนี้ มันก็มีธรรมชาติแบบนี้ ธรรมชาติที่มันแตกต่างกันนะ นะ ที่มันแตกต่างกับธรรมชาติของโลกนี่ เฮาเกิดมาถึง เพิ่นถึงสอนเอาว่า เฮาอย่าไปหลงกับโลกไงนะ พุทธเจ้าเพิ่นถึงสอนว่าเนี่ย อย่าไปหลงสังขาร อย่าไปหลงเรื่องโลกหลาย เนี่ย เกิดมาแล้วมันมีก้อนทุกข์ มีสังขารเนี่ย ก็ดูแลมันไปจากมื้อนี้ไปหามื้อตายเนี่ยนะ อยู่จั่งใด เฮาสิอยู่จั่งใด บ่ให้มันเป็นทุกข์อะ บ่เบียดเบียนก้อนทุกข์เนี่ยนะ บ่เบียดเบียนขันธ์ห้า บ่เบียดเบียนตนเอง บ่เบียดเบียนคนอื่นเนี่ย จะมีชีวิตจะอยู่จั่งใด จากมื้อนี้ไปหามื้อตายนะ ที่มันจะบ่หลงอะ เพิ่นสอนแค่นี้นะ พุทธเจ้าเนาะ ให้ใช้ชีวิตอยู่อย่างบ่หลงอะ เพิ่นบ่ได้มาสอนให้เฮาไปจัดการอิหยังเลยนะ ไปจัดการโน่นนี่นั่น ทุกอย่างให้มันดี เพิ่นบ่ได้สอนแบบนั้น พระพุทธเจ้าถึงแบบบ่ประกาศศาสนาแบบที่ว่าเรียกร้องเอาคนมาเป็นลูกศิษย์น่ะนะ บ่ไปเรียกร้อง บ่ไปอ้อนวอน บ่ไปอิหยังน่ะ บ่ไปโฆษณาประชาสัมพันธ์ที่มันสิได้เอาคนมาเป็นเหยื่อเพิ่นน่ะนะ เพิ่นบ่เฮ็ดแบบนั้นไง ผู้ใดมาเกี่ยวข้อง เพิ่นจั่งแนะนำสั่งสอนนะ ผู้ใดมีความสงสัยอันใดมา หรือผู้ใดจะมานิมนต์เพิ่นไป หรือหม่องใดมันมีเหตุมีปัจจัย เพิ่นไปบอกไปเตือนไปสอนนะ ด้วยเหตุที่ว่าเป็นมิตรเป็นเพื่อน เป็นพุทธเวไนย เป็นผู้ที่เพิ่นโปรดได้ ที่เพิ่นเคยมีธรรมะสัมพันธ์กันนะ เพิ่นบุญสัมพันธ์ ธรรมะสัมพันธ์ มันก็ไปนะ เพิ่นก็ไปในสถานที่ต่างๆ นะ เพราะว่ามันมีเหตุปัจจัยนะ แต่ว่าเพิ่นบ่ได้ไปแทรกแซงสัตว์โลกเด้ บ่ได้ไปบังคับให้สัตว์โลกมันฉลาดขึ้นนะ เพิ่นไปนะ เพิ่นก็ไปแค่นะ ไปสงเคราะห์ ไปด้วยเมตตาไงนะ ไปด้วยเมตตา คือจั่งเพิ่นประกาศธรรมคำสอนเนี่ยนะ เพิ่นก็มีเมตตานะ เมตตามาสอนมาบอกนะ เรื่องอย่ายึดมั่นถือมั่นเด้อ ว่าซั่น เนี่ย คันหลงยึดมั่นถือมั่นเนี่ยนะ คำสอนเฮานี่นะ เฮาอุตส่าห์ตรัสรู้มาแล้วนะ รูปนามกายใจนี่นะ มันบ่เคยเป็นหยังดอก ว่าซั่น รูปนามกายใจ กายกับใจบ่เคยเป็นหยังดอก แม่นบ่ มันเป็นอนัตตาไง ก็เลยบ่เป็นหยังดอก บ่เคยเป็นนะ นี่คำสอนตรงนี้มันบ่มีผู้สอน เพิ่นก็เลยมา เพิ่นเห็นแล้ว เพิ่นก็เลยมาสอนนี่ว่า สัตว์โลกนี่เกิดมามันบ่ได้หยังดอก เพราะมันบ่เคยเป็นหยัง มันเป็นสัตว์โลกมันมา อย่าพากันหลง พากันหลงนะ มันหลงแล้วมันสิหาแต่เรื่อง มันสิทะเลาะกันไง มันสิไปจัดการคนนั้นคนนี้ มันชอบไปแทรกแซงเรื่องนั้นเรื่องนี้ อยู่สงบสงบนี่ เพิ่นบอก มาอยู่นะ มาเป็นนักบวชนี่ อยู่สงบสงบ บ่ต้องไปมี บ่ต้องไปดิ้นรนอิหยังหลาย ต้องไปหาทำเรื่องเบียดเบียนนะ บ่ต้องไปทำเรื่องเบียดเบียน ไปทำการงานที่มันเบียดเบียนน่ะ บ่ต้องไปเฮ็ดก็ได้นะ อยู่สงบสงบ อยู่อย่าง เขาเรียกว่ารู้จักพอดีอะนะ พออยู่นะ พอมีพอกินก็อยู่ไป มันมีอยู่มีกินอยู่ดอก เพิ่นบอกนะ เฮาสิพาเฮ็ดนะ เฮาสิพาเฮ็ด เฮ็ดจั่งซี้จั่งซี้นะ เฮ็ดแบบนี้เนี่ย อยู่แบบสำรวมนะ ทำตัวเองให้มันสำรวมนะ สำรวมกาย สำรวมวาจาใจไว้นะ เป็นผู้สงบนะ สงบจากกิเลส สงบจากความโง่ไว้นะ บ่เบียดเบียนผู้ใด คนเห็นน่ะมันอดใจบ่ไหวหรอกนะ มันเห็นคุณธรรมอยู่ในนะ อยู่ในรูปนาม อยู่ในร่างกายกับจิตใจนั่นนะ มันทนบ่ไหวที่จะให้ ที่จะสงเคราะห์ กายผ่านไปทางใดก็คนเห็นแบบ โอ้ย นะ นักบวชสมณะ คือสงบแท้ เห็นแล้วคือมีความสุขอะ ปีติเกิดอะนะ อยากจะสงเคราะห์ อยากจะซ่อยเหลือ อยากจะให้กินให้ทาน อยากจะสงเคราะห์เพิ่นน่ะ เพราะด้วยเหตุที่ว่าเพิ่นนะ ปฏิบัติภาวนา เพิ่นอินทรีย์เพิ่นสำรวมอะ เพิ่นบ่ต้องเฮ็ดหยังอะ ก็มีแต่คนอยากให้กิน อยากให้นะ อยากสงเคราะห์ อยากเลี้ยง อยากดูแล มันมีเสน่ห์เนี่ย มันมีเสน่ห์โดยธรรมไง แม่นบ่ บางคนมาเห็น ถึงว่าเขาเจ้ามาให้ทาน มาสงเคราะห์ครูบาอาจารย์ ก็เพราะว่าเพิ่นเห็นนะ โอ้ หลวงพ่อมันเห็นความ เรียกว่า บ่แม่นว่าแต่ฟังเทศน์นะ เห็นกิริยาอาการ เห็นหยังหลายๆ อย่างอะ เขาเห็นแล้วแบบ เขาปีติยินดีไง เขาก็มา เขาอยากมาสงเคราะห์ มาทำบุญนำนะ เนี่ย มันก็เลยเกิดนะ เครื่องปัจจัย เครื่องอาศัยก็เลยเกิดขึ้นมาได้ ในความเป็นผู้ที่ปฏิบัติภาวนา เฮาทุกคนก็เฮ็ดได้เหมือนกันนะ คันเฮาปฏิบัติภาวนานะ มันก็มีเสน่ห์ขึ้นมา คนเห็นเขาก็อยากให้ อยากทำการสงเคราะห์ อยากดูแลนะ มันเป็นอีหยังที่มันดีต่อใจไงนะ มันเป็นอีหยังที่มันดีต่อใจอะ เห็นแล้วมีความรู้สึกดีๆ อะ ว่ามันเห็นแล้ว คือหมาคือแมว หมาขี้เฮื่อนเนี่ย เฮาเห็นห้องใดล่ะ ไล่มันก่อนแหละเสีย ว่าซั่น มีเขามาเด้ ว่าซั่น โอ้ย หมาขี้เฮื่อน ว่าซั่น แม่นบ่ซั่นนะ บ่แม่นว่า มา มา ขณะนี้เวลา